สวัสดีครับ ยินดีต้อนรับเข้าสู่รายการสิงหาเลาะนะครับผม เหมือนเดิมครับ เป็นอยู่ในช่วงที่วิกฤตโควิด-19 กำลังระบาดนะครับผม เราก็งดเลาะเช่นเคยนะครับผม เลาะก็บ่ได้ เงินก็บ่มีใช้ งานก็บ่มี ครับผม เราก็หาอยู่หากินครับผม เรียกว่าออกไปทำตามวิถีชาวบ้านนะครับผม เดี๋ยววันนี้เรามีแขกรับเชิญพิเศษเนาะ เดี๋ยวจะเป็นใคร หนึ่ง สอง สวัสดีครับ ผมโอมพรชนะนะครับผม เฮาก็อยู่กับน้องโอมแล้วครับ สิพาซุมอ้ายไปเฮ็ดหยังครับผม ไปหาปลาครับอ้าย หาปลา ไปหาปลามากิน ปลานี่ปลาบ้านบ่ บ่ครับ บ่อยากหาปลาบ้าน แล้วก็บ่อยากหาปลาฉลาม เซาหาแล้ว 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 ไปหาปลาค่อ ปลาค่อ โอ้ ปลาค่อน้ำบ้านเฮา ปลาซุปปลาค่อปลาเข็ง แม่น จังซี้ แม่น โอ้ พอดีละ เป็นได้คือบ่ หน้าตาหากินเนี่ย คือต้อง คือต้องได้กินแล้ว ปลาเสียวตัวละ 5 โล ตัวเท่าพี่นะ เอามากินออฟฟิศเฮานำเลย โอเค โอเค ได้เนี่ย ต้องได้กินแล้วมื้อนี้ แม่น เออ บรรยากาศก็เป็นตาหาปลาอยู่ ฮ้อนแบบนี้ เล่นน้ำอ่ะ ต้องมีเล่นน้ำอ่ะ เดี๋ยว โอเคครับ ไปหาปลาแน่เนาะ ครับ โอเค ไป สวัสดีครับ ตอนนี้โอมก็มาถึงหนองน้ำอันกว้างใหญ่แล้วครับ โอมมีอาวุธพิเศษมาด้วยนะครับผม แหครับผม สิพามาตึกแหหาปลาครับ แล้วมาดูกันว่าเราจะได้ไหม รับรองหมานแท้ครับ เตรียมเครื่องมาแล้ว รอติดตามครับผม ไป บรรยากาศดีแท้วะ ตอนนี้โอมก็มาฮอดหนองแล้วครับ นี่แหละครับ โอมสิเอาปลาจัก 5-6 โลไป เอาได้ดีอะ เอ้า ผู้ใดมากางเต็นท์ไว้นี่อีก ดีแท้วะ สุดยอด โอ้ ปลาเป็นตาหลายแท้วะ ตึกได้บ่ เฮ้ย ว่านี่ตึกผมต้องขอที่ก่อนครับ ก่อนที่เฮาสิหากินหยัง เฮาก็ต้องขอเจ้าที่ เพิ่นมีเจ้าที่เจ้าทางครับ ที่เอ้ย ลูกหลานมาหากินมื้อนี้ ให้มันหมานเด้อ อย่าให้มีอันตรายใดเด้อครับ สิมาหากิน ขอปลาจัก 4-5 โลเด้อครับผม หมานครับ สาธุ มา ส่ำสิตึกแหเอาจัก 8 โลก็ได้ตั๊ว โอ้ บ่อนใหญ่แท้ ว้าว โอ้โห ตัว โอ้ โอ้ย ยังอีก กูหากินมึงมาก โอ้ย โอ้ย มันสิได้มันปลา โอ้ ตายแล้ว ปลากูตื่นหมด มาเชิญ ได้ครับ คืนมา มาได้ กูตาย สมคำคุยเด้อบาดว่าสิเอาปลา บ่ต้องมายิ้ม เรียกไงบัด ตายแล้ว โอ้ มึงกล้ามา กูกล้าหว่านคือกันแล้ววะ ครับ ผมสิเอาปลาใหญ่ Run. สูมาหยังเกาะ กูหากินอยู่แม่ ฮะ สู สู สูนั่นล่ะ พากันหนี บ่หมานก็ย้อนสูนี่ล่ะ บอกไว้กับพ้องกัน อย่ามาพ้อโควิดอีก มึงฮู้บ่ เพิ่นบ่ให้ออกไปไสเด้โควิดนี่ สูมาหยัง สูคือบ่ตอบล่ะ โควิดเขาให้กักตัวอยู่บ้าน สูมานอนเล่นน้ำหยังนี่ มันอยู่ใกล้กันบ่ได้ ห่างกัน 2 เมตร มึงล้างขาเทียบ่นั่น คันคนนี่ต้องล้างมือเด้ ว้าว มีแมสฮอดปิดปากปิดหยังสูนี่ โอ้ แต่ จักสิเว้าจั่งใด ฟังบ่นี่ หันมา อย่าลืมซื้อเจลมาล้างขาสูหั่น ซื้อแมสนำ เข้าใจบ่ ห้ามออกจากบ้านตั้งแต่มื้อนี้ กักตัว สูต้องกักตัว เข้าใจบ่ เข้าใจไหมครับ กักตัวนะครับ ช่วงนี้โควิด เข้าใจไหมครับ คุณควายอยู่ในคอกนะครับผม ด้วยความเป็นห่วงนะจ๊ะ บ่ต้องมาแนมหน้าหรอก หากินบ่มาก็ย้อนเจ้า ไปหาหม่องอื่นก็ได้วะ โอเคครับ ตอนนี้โอมก็ได้มาที่จุดหมายแล้วครับ ว่าหั่นเคยกวนครับ ตอนนี้ก็มาอยู่หม่องใหม่ เป็นตามีปลาหลายครับ ทีมงานเอาไมค์หน่อยดิครับ ใครก็ได้ โอเคครับ หว่านแหครับ เบาครับ ปลาบ่อนครับ ปลาบ่อน อู้ ปลาดุก ปลาดุก เอาเลย ดุกปะ หวมตกเรือซะเนาะ หวมตกเรือซะเนาะ พ่อกูนี่ โอ้ ปลา ปลา ฮะ ปลา ปลา ใส่ปลา เฮ้ย เฮ้ย ปลา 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 เอาเนี่ยมาใส่แหม นี่ โอ้ เร็ว โอ้โห เอา เร็ว ดิ้น ดิ้น เออ เออ เอา ทีมงานเก็บปลา ไป มีอีกตัวหนึ่ง เออ เออ ปลาดุกอีกคือเก่าวะ ถึงแล้ว ถึงแล้ว แห มึงงมแหขึ้นมาขึ้นเพิ่น เออ แหเสีย ว่าถูกเว้ย เอาให้ดีเด้อโอม เอาให้ดีเด้อโอม โอ้ย เห็นแล้ว เออ อยู่ในแหเนี่ย แม่นบ่ แม่น แม่นบ่ ขึ้นทางนั้นละ เอ๊ะ ขึ้นทางที่ก็ได้ เลือกแนวไหนมึงยืนอยู่งั้น ตัวครับ ตัวบ่คือแหม เฮ้ย โอ้ มันได้ล่ะ บ่หลุด บ่หลุด หลุดแหซะเนาะ แต่โยกกันมาโชว์กล้องเนาะ นี่ครับ เมื่อย เขาสิเอาไปเฮ็ดกิน เฮ็ดหยังกินดีวะ เผาซะเนาะครับ จะกินเผาปลา ไป เอาไปเฮ็ดแนวกินเลย เดี๋ยว ขึ้นเรือก่อน ได้จักตัวแล้ว สองตัวบ่ เอาอีกเนาะ ก่อนเดี๋ยวขอเพิ่นยังหากินซื้อเด้อครับ มันมาแล้วครับ สาธุ บ้า เอ้ย มากันเปียกคนเดียวบ่ได้ เอาดู เอาดู โอ้ มึงคืองามแต่ว่าย้อนแสงเนี่ย เจ้าเสนอข่อยว่า ให้ลงน้ำ เออ เจ้าต้องมาอยู่นี่ เอาหว่าน เอาเลยบ่ เออ เจ้าก็ไปอยู่หยังในแห ออกมาจากแหแหละ เจอแหต้องหนีแห เข้าใจไหม เอากูออกแหม บักโอม ได้ละปลา ติดได้กูนี่บ่ ยังหลบ โควิดนี่ หากินก็หากินยาก ยอดเลย โอ้ย เรื่อง โอ้ย เดี๋ยวเอาครับ เอาตัวนี้ไปกินก่อน ไหวแล้ว โอ้ ดูไหม เนี่ยครับ วิถีของอีสานแท้ๆ ครับ